กษัตริย์หนอนเนื้อ เจื้อแต้นคำลือ น้ำเนตรเนือง อินดูแม่เจ้า แล้วนบปาตาอำลาโศกเศร้า เหลือฮักตี้ผานี แล้วเอาเครื่องติ๊บ ดาบแก้วสลี กั๋นใจ๋ดีอินตามอบให้ แล้วขี่ยนต์หงส์มาลงตี้ใก้ นอกเวียงใจ๋ซ่อนไว้ ต่ำเนินตี๋นมายังห่มไม้ ตี้สั่งให้หกองค์มากอยฮับ ต๋ามดังพระสูตร ส่วนหกองค์ก็มาอยู่หั้น กันหันกำมานหีบถามขอคัน ว่าจักไปปานหีบนี้ หรือบ่ได้ไป จุ่งใค่กล่าวจี๊ ใค่ฮู้แต่กี้ มาฟังเจ้ากำมานน้อย ว่าบ่เป๋นสา จักต๋ามหลังไป ยกปนพวกเจ้า พรุ่งนี้ลุนงายจักต๋ามไต่เต้า บอกแล้วขอกลับไป หกองค์ปี้น้อง ว่าข้าขอบใจ๋ เป๋นมหาใจ๋ พวกนี้ถูกต้อง แล้วก็ปากั๋นหีบเมือสู่ห้อง พังกะหีบเอาปน จักวางลงบทยาวบ่สั้น เต้านี้วางวาดกำ เจิญต๋านิลดำ ฟังธรรมบทหน้ายามหน่อฟ้าออกปลาก่อนแลนายเฮย